완벽난로의 세계 특허 장치인 자동연소 조절 장치에 대해서 설명드리도록 하겠습니다. 일반 벽난로는 화실에 공기를 공급하는 공기주입구가 하나 정도 있으며 사용자가 일일이 조작을 해야 합니다. 그러나 저희 완벽난로는 세계 특허 장치인 자동연소 조절 장치가 모든 벽난로 뒷면에 설치가 되어 있으며 사용자가 화실에 장작을 놓고 불을 붙이면 자동연소 조절 장치가 화실의 온도에 따라 자동으로 댐퍼를 조절해주는 장치입니다. 화실에 장작을 놓고 불을 붙여보도록 하겠습니다. 화실의 온도가 올라가면 자동연소 조절 장치가 작동이 돼서 맨 처음 밑에서 공기를 공급하다가 화실의 온도가 약 300도 정도 오르게 되면 밑을 완전히 닫아버리게 됩니다. 그리고 다른 벽난로에는 전혀 없는 제3의 댐퍼인 가운데 댐퍼가 오픈이 돼서 이 댐퍼를 통해서 공기를 공급하게 되는 장치입니다. 만약에 일반 벽난로라면 사용자가 조작을 깜빡하고 안 하게 되면 장작이 활활 타서 모두 타 없어지거나 댐퍼를 닫은 상태에서 있게 되면 장작이 꺼지게 되는데, 저희 완벽난로는 스스로 알아서 화실의 온도가 올라가면 밑에 댐퍼를 닫고 가운데 댐퍼를 열고, 화실의 온도가 떨어지면 가운데 댐퍼를 닫고 밑에 댐퍼를 열어서 완전 연소를 시킵니다. 마치 벽난로 전문가가 벽난로를 운영해 주는 것과 같은 것입니다. 일반 벽난로는 화실에 공기를 공급해 주는 공기주입구가 하단에 하나밖에 없는 데 비해 저희 완벽난로는 하단에 하나, 가운데 하나, 그리고 벽난로 상단에 하나, 총 3개가 있습니다. 이 댐퍼를 통해서 화실의 온도에 따라 자동으로 조절을 해줌으로써 완전 연소가 되는 것입니다. 일반 벽난로 사용자는 댐퍼를 조절하고 장작을 보충하는 데 정신이 없는 데 비해 완벽난로 사용자는 초보자도 쉽고 편하게 장작을 완전 연소시킬 수 있으므로 일반 다른 벽난로에 비해 2배 가까이 크고 투명한 윈도우를 통해 아름다운 불꽃을 즐기며 여유로울 수 있습니다. 완벽난로 사용자는 자동연소 조절 장치를 통해 3가지 혜택을 받을 수 있습니다. 첫 번째는 난방비용 절감입니다. 일반 벽난로에 비해 장작 소모량을 약 40% 정도 절감이 됩니다. 저희 홈페이지에서 사용 후기를 보시면 지난 겨울 5개월 동안 장작 3루베만 사용했다는 분이 많으십니다. 일반 벽난로의 절반 수준입니다. 비용으로 계산하시면 연간 약 48만원 정도 됩니다. 10년이면 약 480만원 정도 일반 벽난로에 비해 난방 비용이 절감되는 것입니다.